హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు షిరాజ్ మోటార్సైకిల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ముందు ఉంది హోండా షైన్ అయితే సెకండ్ హ్యాండ్ సేల్కి ఉందండి. ఈ బండి యొక్క మోడల్ వచ్చేసి 2022 2022. అండ్ బండి విషయానికి వస్తే కనుక కలర్ వచ్చేసి బ్లాక్ కలర్ అండి. ఇది బ్లాక్ మీద రెడ్ అండ్ సిల్వర్ స్టిక్కరింగ్ అయితే వచ్చిందనమాట. అండ్ బండి మెయింటెనెన్స్ విషయానికి వస్తే కనుక చాలా క్లాస్ మెయింటెనెన్స్ అండి. ఇది చాలా నీట్గా అయితే ఉంది బండి అయితే. అండ్ చూస్తున్నారు కదా, మనకు వచ్చేసి ఇదంతా కూడా ఫ్రంట్ వ్యూ అండి. ఇదంతా కూడా ఫ్రంట్ వ్యూ, ఫ్రంట్ మాట్గా చూసారు కదా. అండ్ ఇది వచ్చేసి ఫ్రంట్ టైర్ అండి. ఫ్రంట్ టైర్ వచ్చేసి ఒక 85% వరకు ఉందండి. మనం చాలా రోజుల వరకు మళ్ళీ యూజ్ చేయొచ్చు అనమాట. అండ్ ఫ్రంట్ టైర్ కంపెనీ వచ్చేసి ఎంఆర్ఎఫ్ అండి, నాన్ డిస్క్ వెహికల్ అండి. ఇది డ్రమ్ వెహికల్ అనమాట. అండ్ ఇదంతా వచ్చేసి రైట్ సైడ్ వ్యూ అండి ఇది. అండ్ బండికి పెట్రోల్ ట్యాంక్ మీద అయితే కనుక ఒక చిన్న సొట్ట అయితే ఉందండి, అది కూడా మీకు చూపిస్తాను క్లియర్గా. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఇదిగోండి, ఇదే చిన్న సొట్ట అయితే పడింది అనమాట. అదొకటే మొత్తం బండి డ్యామేజ్ వచ్చేసి అదొకటేనండి, ఇంకెక్కడ కూడా ఎటువంటి డ్యామేజ్లు అనేది లేవన్నమాట. అండ్ ఇదంతా కూడా రైట్ సైడ్ వ్యూ గైస్ ఇది. అండ్ సైలెన్సర్ ఇది కూడా చూసారుగా ఎంత నీట్గా అయితే ఉందో. మొత్తం బండి విషయానికి వచ్చేసి ఎటువంటి పెట్టుబడి అయితే లేదనమాట, క్లియర్గా అయితే చెప్తున్నాను. అండ్ బండి రీడింగ్ వచ్చేసి 21,000 తిరిగిందండి. 21,022 మోడల్ ఇది. అండ్ ఇదంతా కూడా పెట్రోల్ ట్యాంక్ అండి ఇది. అండ్ ఈ సీట్ కవర్ కూడా మీకు కావాలంటే నేను కొత్త సీట్ కవర్ అయితే వేసిస్తాను అనమాట. లోపల ఒరిజినల్ సీట్ కవర్, ఒరిజినల్ సీట్ అనమాట ఇదంతా కూడా. అండ్ ఇది వచ్చేసి బ్యాక్ సైడ్ వ్యూ అండి ఇది. బ్యాక్ సైడ్ వ్యూ అండి ఇదంతా కూడా. అండ్ ఇప్పుడు వచ్చేసి ఇదంతా కూడా లెఫ్ట్ సైడ్ వ్యూ అండి ఇది. మీకు బండి అనేది అసలు నలగలేదండి అసలు, అంటే ఎక్కువ యూజ్ చేయలేదన్నమాట. క్లాస్ మెయింటెనెన్స్ అందులోను. అండ్ ఇదంతా కూడా ఇంజిన్ సైడ్ చూస్తున్నారు కదా, ఇదిగోండి. అండ్ అలానే బ్యాక్ సైడ్ టైర్ చూసుకుంటే కనుక మీకు కొత్త టైర్ అండి ఇది, మనకు తెలుస్తుంది. ఇదిగోండి, ఇది చూస్తున్నారు కదా, మనకి బ్యాక్ సైడ్ అంతా కొత్త టైర్ అనమాట. అండ్ ఇది వచ్చేసి రాల్కో కంపెనీ అండి. ఇది రాల్కో అంటాం కదండి, అది టైర్ వచ్చేసి కొత్త టైర్ అనమాట. ఇది మీకు అసలు ఎటువంటి పెట్టుబడి అయితే లేదండి. మళ్ళీ మీరు వెహికల్ కొని డైరెక్ట్ యూజ్ చేసుకోవడం అనమాట. బండి మోడల్ వచ్చేసి 2022. ఇదంతా కూడా లెఫ్ట్ సైడ్ వ్యూ అండి ఇది. అండ్ మనకి ఫ్రంట్ కింద సేఫ్టీ గార్డ్ దగ్గర కూడా చూపిస్తాను చూడండి, ఇదిగోండి. మీకు బండి అనేది చాలా నీట్ మెయింటెనెన్స్ అండి ఇది. మీకు ఎటువంటి కంప్లైంట్ అనేది లేదనమాట. ఫ్రంట్ టైర్ వచ్చేసి ఒక 85% వరకు ఉందండి. అండ్ బ్యాక్ టైర్ వచ్చేసి కొత్త టైర్ అండి. అండ్ ఈ బండి ఉన్న లొకేషన్ వచ్చేసి నరసాపురం, వెస్ట్ గోదావరి, ఆంధ్ర. నరసాపురం, వెస్ట్ గోదావరి, ఆంధ్ర. అండ్ ఈ బండి వెహికల్ రేట్ వచ్చేసి 2022 మోడల్ 85,000, 85,000. ఈ వెహికల్ ఎవరైనా కొనాలనుకుంటే కనుక టైటిల్లో, డిస్క్రిప్షన్లో నా మొబైల్ నెంబర్ అయితే ఉంటుంది ఫ్రెండ్స్, నాకు కాల్ చేయండి. అండ్ నా డైలీ అప్డేట్స్ కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ సింబల్ అయితే క్లిక్ చేయండి గైస్. అండ్ ఇవి కాకుండా నా దగ్గర ఇంకా వెహికల్స్ ఉన్నాయండి. ఇది వచ్చేసి గ్లామర్ అనమాట, ఇది వచ్చేసి స్ప్లెండర్. అండ్ నా దగ్గర స్కూటర్స్ కూడా ఉన్నాయండి, ఇదిగోండి స్కూటర్స్. అక్కడ ఒక హోండా యూనికాన్ ఒకటి ఉందండి. ఇవన్నీ కూడా సెకండ్ హ్యాండ్ వెహికల్స్ అండి ఇవి. ఎవరికైనా ఏమైనా వెహికల్స్ కావాలంటే కనుక నాకు కాల్ చేయండి గైస్. థ్యాంక్ యూ.